अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। नमो ॐ विष्णुपदाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिन्निति नामिने। नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेषा शून्यवादी पाश्चात्य हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैता गदाधर श्रीवासादि गौर भक्तवृंद। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा कृष्ण कृष्ण हरे हरे, कृष्ण कृष्ण हरे हरे हरे, राम हरे राम हरे हरे राम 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 हरे हरे हरे। हरे। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। हरे हरे कृष्णा कृष्ण हरे कृष्ण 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 हरे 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 हरे, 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 हरे हरे राम राम हरे हरे राम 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 हरे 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 हरे। हरे। హరే కృష్ణ. సో 2వ అధ్యాయం సాంఖ్యయోగం, మరి గీతా సారాంశం ఆత్మతత్వం చూసాము మొదట్లో. ఆ తర్వాత ఇంకా భగవంతుడు మరి స్వధర్మం గురించి చెప్పడం చూసాము. ఆత్మతత్వంలో ఆత్మ మనం ఈ శరీరం కాదు, ఆత్మని ఎవరు ఏం చేయలేరని, మరి ఆత్మ ఒక శరీరంలోంచి ఇంకొక దాంట్లోకి వెళ్తుందని, శరీరం శిథిలమైన తర్వాత మనం కొత్త బట్టలు తీసి పాత బట్టలు తీసి కొత్త బట్టలు వేసుకున్నట్లుగా ఆత్మ కూడా కృషించిన శరీరాన్ని వదిలి కొత్త శరీరంలోకి వెళ్తుంది అన్నది చూసాము. మరి పుట్టిన వాళ్ళు మరణించక తప్పదు, మరణించిన వాళ్ళు పుట్టక తప్పదు మళ్ళీ. ఎంత కాబట్టి ఈ అనివార్యమైన దానికోసం దుఃఖించకు. ఈ సుఖ దుఃఖాలనేవన్నీ కూడా నీకు ఇంద్రియాలతో సంపర్కం వల్ల నీకు అనుభూతులు కలుగుతున్నాయి. సుఖము దుఃఖం అనేది నథింగ్ బట్ ఫీలింగ్. ఆ ఫీలింగ్స్ ఎందుకు కలుగుతున్నాయంటే నీకు ఇంద్రియ ప్రలోభాల వల్ల నీకు కలుగుతున్నాయి అని చెప్పి భగవంతుడు చెప్పడం. ఆ తర్వాత మరి ఈ ఫలాపేక్ష లేకుండా కర్మ చేస్తే ఏ రకంగా మనకి కర్మబంధాలు ఉండవో, మనకి తద్వారా జనన మరణ చక్రం నుంచి విముక్తి వస్తుందో చూసాము. మరి ఈ కర్మయోగం పూర్తిగా ప్రారంభించి మనం పరిపూర్ణత చెందకపోయినా వృధా లేదు, దోషం లేదు. కొంచెం ఆచరించిన ఈ మార్గం మనల్ని దారుణమైన భయాన్ని నుండి కాపాడుతుంది అని చెప్పారు. సో మరి తరువాత బుద్ధి అనేది కాన్సన్ట్రేషన్ ఎంత ఇంపార్టెంటో కూడా చెప్పారు. ఇలాంటి సాధనలో ఉండాలి అంటే తరువాత మరి ఈ మెంటాలిటీ తెచ్చుకోవాలంటే తాబేలు గనక అనవసరమైనప్పుడు అవయవాల లోపలికి ఎలా ముడుచుకుంటుందో, మనం కూడా ఈ ఇంద్రియాలని అనవసరపు విషయాల వైపు ప్రసరించకుండా ఎలా కంట్రోల్ చేసుకోవాలి, అలా కంట్రోల్ చేసుకున్న వాడే స్థితప్రజ్ఞుడు అని చెప్పి ఆ స్థితప్రజ్ఞుల గురించి మనం చూసాం. ఎవరైతే మనం ఈ చక్కగా ఈ ఇంద్రియాలు చూపించే
ప్రలోభాల గురించి ఆలోచిస్తే వాటి మీద మనకి ఎలా ఆసక్తి పెరుగుతుంది, ఆసక్తి పెరిగితే కోరిక, కోరిక పెరిగితే క్రోధం, క్రోధం పెరిగితే మరి ఒకలాంటి మైకం, ఆ క్రోధంతో పిచ్చి కోపం అంటూ ఉంటారు కదా. పిచ్చి అంటే ఒకలాంటి మైకం, అంటే ఆ సమ్మోహం వస్తే స్మృతి, మతి కూడా భ్రమించిపోతుంది, అంటే మైండ్ పనిచేయదు, విచక్షణ పోతుంది. విచక్షణ పోయినప్పుడు బుద్ధి నాశనం అవుతుంది, బుద్ధి నాశనం అయితే మనిషే నాశనం అవుతారు అంటూ స్టెప్స్గా ఈ ప్రలోభాలు మనల్ని ఏ స్థితికి తీసుకువెళ్తాయో చెప్పి, కాబట్టి ఈ ఈ ఈ రకంగా మరి ప్రలోభాలకి గురి కాకుండా నెక్స్ట్ శ్లోకాలు ఏం చెప్పారు, సమస్త రాగద్వేషాల నుంచి ఎవరైతే విముక్తి పొందుతాడో, ఐ థింక్ ఇక్కడ నుండి చూద్దాం మళ్ళీ. ఆన్సర్స్ ఆల్రెడీ కొన్ని వచ్చాయి. అనూష మాతాజీ, మానవుడు స్థితప్రజ్ఞుడుగా ఉండాలి, ఎటువంటి పరిస్థితిలో కూడా సమత్వం కోల్పోని వాడు తాబేలు తన అవయవాలను ముడుచుకున్నట్లు భౌతిక సుఖాల నుండి ఇంద్రియాలను మళ్లించిన వాడు. వెరీ గుడ్, అది అంటే స్థితప్రజ్ఞుడు. అలాగే ఏం చెప్పారు అనూష మాతాజీ, కోరికల వల్ల కోపం వస్తుంది, కోపం వల్ల అవివేకం, అవివేకం వల్ల మరుపు, అంటే విచక్షణ పోవడం అన్నమాట. బుద్ధి నాశనం అవుతుంది, బుద్ధి నాశనం అయితే తానే నాశనం అవుతాడు. ఎక్సలెంట్, వెరీ గుడ్. సుదర్శన ప్రభుజీ, సాంఖ్యయోగం అంటే ఏమిటి? కోరికలు, కోపం, భయం. సాంఖ్యం అంటే ఆత్మతత్వం, మరి అది ఓకే. హరే కృష్ణ. కోరికలు, కోపం, భయం, మోహం లాంటి వాటిని జయించి స్థిరమైన బుద్ధితో ఉండే వ్యక్తిని స్థితప్రజ్ఞుడు అంటారు. వెరీ గుడ్, వెరీ ఓకే. హరే కృష్ణ. హరి రామజీ. ఓకే, హోస్ట్ హరే కృష్ణ. ఓకే, సో వెరీ గుడ్, 2 ఆన్సర్స్ వచ్చాయి ఇప్పుడు. సో నెక్స్ట్ శ్లోకాలో, సో అలా కోపం మనల్ని ఈ స్థితికి ఆఖరికి మనల్ని మనం నాశనం, ఈ కోరికలు అనేవి మనల్ని మనం నాశనం చేసుకునేటట్లు ఈ స్టెప్స్గా ఇలా మనల్ని ఎలా ఈ స్థితికి తీసుకురాగలుగుతాయో మనం ఇక్కడ భగవంతుడి 2 శ్లోకాల్లో చెప్పడం జరిగింది. తర్వాత అందుకని రాగద్వేష విముక్తైస్తు విషయాన్ ఇంద్రియైశ్చరన్ ఆత్మవశ్యైర్విధేయాత్మ ప్రసాదమధిగచ్చతి. కానీ సమస్త రాగద్వేషాల నుంచి విముక్తి పొందినవాడు విధి నియమాల ప్రకారం వర్తించడం ద్వారా ఇంద్రియాలను ఎవరైతే అదుపు చేసుకోగలుగుతారో అటువంటి మనిషి భగవంతుడి సంపూర్ణ కరుణను పొందుతాడు. కాబట్టి ఈ రాగాన్ని, ఈ ద్వేషాన్ని, ఈ అయిష్టాలను ప్రక్కన పెట్టగలిగిన వాడు, మరి మన డ్యూటీస్ మనం నిర్వర్తిస్తూ మన ఇంద్రియాలను కంట్రోల్లో ఉంచుకోగలిగిన వాళ్ళు, అంటే రకరకాల ఫీలింగ్స్ కలిగిస్తూ ఉంటాయి కదా ప్రలోభాలు, ఇవి బాగున్నాయి, ఇవి అని కొన్నిటి మీద కోరికను పెంచుతాయి, కొన్నిటి మీద ద్వేషాన్ని పెంచుతాయి. అవన్నీ కూడా పట్టించుకోకుండా ప్రక్కన పెట్టగలిగిన వాడు, మరి ఇంద్రియాలను కంట్రోల్ చేసుకున్న వాడు ఆ రకంగా భగవంతుడి యొక్క సంపూర్ణ కరుణను పొందుతాడు. అతను రాగద్వేషాల నుంచి విముక్తి పొంది ఇంద్రియాలను కంట్రోల్ చేసుకోగలిగాడు కాబట్టి ఇక రాగద్వేషాలు అనేవి అతనిలో లేవు. ఇంద్రియాలు ఏదైనా ప్రలోభ పెట్టినా, ఫీలింగ్స్ చూపించినా అతను వాటిని నిగ్రహించుకోగలుగుతున్నాడు కాబట్టి, కంట్రోల్ చేసుకోగలుగుతున్నాడు కాబట్టి అతనికి రాగద్వేషాలు కూడా తగ్గిపోతాయి. సో అంటే అన్ని పరిస్థితుల్లోనూ నిశ్చలత్వం వస్తుందన్నమాట, బ్యాలెన్స్డ్ తత్వం. సో ఏదైనా ఎవరైనా అనగానే వెంటనే కోపం వచ్చేయడం, వీళ్ళేమిటి నన్ను ఇలా అన్నారు, జనరల్గా మనం అలా రియాక్ట్ అవుతూ ఉంటాం. అతనికి అవేమీ పట్టించుకోడు. ఎందుకు? అతను ఆ ఇంద్రియాలు, ఆ చెవుల మాటలు విన్నా కూడా అతను దాన్ని మైండ్కి ఎక్కించుకోకుండా ఉండగల నిశ్చలత్వాన్ని తెచ్చుకోగలిగాడు. అది ఇంద్రియాలు కంట్రోల్ అంటే. చెవులు మూసు కూర్చోక్కర్లేదు, విన్నా కూడా మనం ఎఫెక్ట్ అవ్వకుండా ఉండేటట్లు ఉండటం.
సో అంటే ఆ జ్ఞానం ఉన్నప్పుడు మనం అది పట్టించుకోం. వాళ్ళు అంటున్నారు, నన్ను అంటున్నారా, నా బాడీని అంటున్నారు, నేను బాడీ కాదు కదా ఆత్మ అని అనుకోవచ్చు నిజమే అయితే. నిజం కాకపోతే మనం వాళ్ళు అన్నది ఎలాగూ నిజం కాదు, మనం ఎందుకు దాని గురించి బాధపడటం అంటూ ఏదో ఆ రకంగా చెప్పుకునైనా మనం నిగ్రహించుకోవచ్చు. సో ఇలా నిగ్రహించుకోగలిగిన వాడు మరి ఎప్పుడు బ్యాలెన్స్డ్గా ఇలాంటి వాటన్నిటికీ రియాక్ట్ అయిపోయి ఆవేశపడిపోయి కోపం పడిపోయి మళ్ళీ వాళ్ళని ఇంకొక మాటని ఇవన్నీ అనకుండా ఎవరైతే శాంతంగా ఇలా ఉండగలుగుతారో అన్ని పరిస్థితుల్లో నిశ్చలంగా, ఆ నిశ్చలత్వమే మరి భగవంతుడికి కూడా ప్రీతికరం. అటువంటి వాడు ఆయన సంపూర్ణ కరుణను పొందుతాడు అని చెప్పి చెప్తున్నారు. ప్రసాదే సర్వ దుఃఖానాం హానిరస్యోపజాయతే ప్రసన్నచేతసో యశు బుద్ధి పర్యవతిష్టతే. సో ఇలా భగవంతుడి యొక్క అనుగ్రహం ఇంద్రియ నిగ్రహం ఉన్నప్పుడు పొందుతారన్నారు కదా. ఆ అనుగ్రహం ఉన్నప్పుడు మరి ఇక ఈ రకంగా ఈ ఈ భావంతో ఎప్పుడు సంతృప్తితో ఉండేవాడికి ఇక ఏ రకమైనటువంటి తాపాలు, త్రివిధ తాపాలు అంటే 3 రకాల దుఃఖాలు ఉంటాయి అని చెప్పాం కదా. ఏది ఆది భౌతికం, ఆది దైవికం, ఆధ్యాత్మికం. సో ఆది భౌతికం అంటే ఫిజికల్గా మనం పడే కష్టాలు, జనరల్గా ఈ బాధలు, ఏది జబ్బు కానివ్వండి, లేదంటే ఏదైనా నొప్పి కానివ్వండి, ఇంకా ఏదైనా ఈ మనం ఈ భౌతిక ప్రపంచంలో పడే బాధలు ఆది భౌతికం. ఆది దైవికం అంటే న్యాచురల్ కాజెస్ కొన్ని, అంటే ఏది ఇప్పుడు ఏదైనా కరువులో లేదంటే విపరీతమైన వర్షాలు, అర్త్క్వేక్స్, ఇటువంటివి ఏదైనా ఆది భౌతికం. ఇకపోతే ఆధ్యాత్మికం అంటే మనస్సుతో మనం పెట్టుకునేటటువంటి బాధలు, ఇది ఇలా జరిగిందే, అది అలా జరిగిందే అంటూ మనసుతో మనం పడే బాధలు. ఈ 3 శారీరకము, మానసికము, మరి ప్రకృతి సంబంధంగా వచ్చేటటువంటి బాధలు. ఈ 3 రకాల దుఃఖాలు కూడా ఉండవు. సో జనరల్గా మన దుఃఖాలు ఈ 3 కేటగిరీస్లో దేనికో దానికి చెందినవి ఉంటాయి కదా. సో అవేవి కూడా ఇటువంటి నిశ్చలత్వం ఉన్నవాడిని ఏ రకమైన ఈ 3 రకాల దుఃఖాలు కూడా బాధించవు. అలాంటి సంతృప్తితో ఉన్నప్పుడు మనిషి బుద్ధి శీఘ్రంగానే సుస్థిరం అవుతుంది అని చెప్పి చెప్తున్నారు. సో ఈ రకమైన ప్రసాదం అంటే భగవద్ అనుగ్రహం, భగవంతుడు ఇటువంటి వాళ్ళు భగవంతుడికి మరి ఆయన కరుణను పొందుతారు అని చెప్పారు కదా ఇక్కడ. సో భగవద్ అనుగ్రహం ప్రసాదం అధిగచ్చతి అంటే భగవద్ అనుగ్రహం పొందుతారు. సో ఈ ప్రసాదం పొందిన తర్వాత, భగవంతుడి అనుగ్రహం పొందిన తర్వాత సర్వ దుఃఖానం అన్ని దుఃఖాలు కూడా నాశనం అయిపోతాయి. అతనికి ఉపజాయతే, ఇక అన్ని దుఃఖాలు కూడా అతనికి నాశనమై అతనికి వస్తుందట. ఏది ఈ సుఖంతో ప్రసన్న చేతసో అంటే ఇలా ఎప్పుడూ సంతృప్తితో ఉండేవాడికి నిశ్చయంగా శీఘ్రంగానే బుద్ధి పర్యవతిష్టతే సుస్థిరం అవుతుంది అని చెప్పి చెప్తున్నారు. సో ఇలాంటి వాడికి అన్ని దుఃఖాలు నాశనం అవడం జరుగుతుంది, అలాగే శీఘ్రమే అతని బుద్ధి మరి సుస్థిరం అవుతుంది అని చెప్పి చెప్తున్నారు. సో ఎప్పుడు కూడా సంతృప్తితో ఉంటాడు. అలాగే బుద్ధి ఎప్పుడు స్థిరంగా మరి సమచిత్తంతో ఉంటుంది. స్థిరంగా ఉండడం అంటే అటు ఇటు వేవరవ్వకుండా, కష్టాలు వచ్చినప్పుడు కృంగిపోకుండా, సుఖాలు వచ్చినప్పుడు కృంగిపోకుండా ఎప్పుడు సమచిత్తంతో స్థిరంగా ఉంటుంది ఇటువంటి వాళ్లకు. సో స్థిరంగా ఉన్నప్పుడు మరి రాగద్వేషాలు, ఉప్పొంగటాలు, కృంగిపోవటాలు లేనప్పుడు ఎప్పుడు మరి ఆనందమే కదా, ఎప్పుడు ప్రశాంతతే కదా. నాస్తి బుద్ధిరయక్తుస్య నచాయుక్తస్య భావన నచా భావయత శాంతిర్ అశాంతస్య కుతః సుఖం. సో ఇక ఎప్పుడు నాస్తి ఉండదు బుద్ధి, విశుద్ధ బుద్ధి అయుక్తస్య భక్తి లేని వాడికి, అంటే ఇటువంటి తత్వం లేని వాడికి ఇక సుఖం అనేది, విశుద్ధ బుద్ధి అనేది ఉండదు. ఆ భావన లేని వాడికి. నచ భావయత
అంటే అభావయత, స్థిరబుద్ధి లేని వాడికి శాంతి నచ ఉండదు అంటున్నారనమాట. స్థిరబుద్ధి లేని వాడికి శాంతి అనేది ఉండదు. మరి అంతే కదా, స్థిరత్వం లేనప్పుడు మనసంతా అలజడిగా ఉంది అనుకుంటూ ఉంటాం మనం. ఆ అలజడి ఉన్నప్పుడు ఇంకా శాంతి ఏముంటుంది? అలాగే అశాంతస్య కుత, అశాంతి ఉన్నవాడికి కుత, ఎక్కడి సుఖం అంటున్నారు. ఇక సో స్థిరబుద్ధి లేని వాడికి మరి శాంతి ఉండదు, శాంతి లేని వాడికి సుఖం కూడా ఎక్కడి నుండి వస్తుంది అంటున్నారు అనమాట. అంటే శాంతి లేకపోతే సుఖం లేదు కదా. సో ఈ రకంగా ఇటువంటి యోగంలో ఎవరైతే ఇటువంటి సాధనలో అంటే ఇంద్రియాలను నిగ్రహించుకుని మనం ఈ రకంగా స్థిర చిత్తంతో లేని వాడికి మరి సుఖం అనేది ఉండదు. స్థిర చిత్తం ఉన్నవాడికి ఎప్పుడూ తృప్తే. సుఖం అంటే వేరే పరుపులు, లగ్జరీలు, కార్లు, ఇల్లు ఇలాంటివన్నీ ఉండే సుఖం కాదు. ఎప్పుడూ ఏదీ లేదనే అసంతృప్తి లేకుండా ఉండగలగడమే గొప్ప సుఖం. సో ఎప్పుడూ తృప్తిగానే ఉంటాడు, ఏదైనా ఉన్నా లేకపోయినా కూడా. కానీ అలాంటి స్థిరత్వం లేని వాడికి ఇంకా మరి ఎప్పుడు కూడా స్థిరమైన బుద్ధి ఉండదు. అలాంటి వాడికి ఎప్పుడూ అశాంతిలోనే ఉంటాడు. శాంతి లేనప్పుడు ఇంకా సుఖమే ఉంటుంది. సో ఇలాంటి స్థిరత్వం లేని వాడికి స్థిరమైన బుద్ధి కానీ స్థిరమైన మనస్సు కానీ ఇక ఉండదు. అది లేనిదే శాంతి పొందే మార్గం లేదు. స్థిరత్వం లేనప్పుడు ఇక శాంతి లేనిదే సుఖమే ఉంటుంది అని చెప్పి ఇక్కడ ఈ శ్లోకంలో భగవంతుడు చెప్తున్నారు. సో ఇలాంటి స్థిరత్వాన్ని సంపాదించుకో. ఆ తృప్తిని, ఇంద్రియాలు అది ఇది కావాలని ప్రలోభ పెడుతూ ఉంటాయి, కానీ నువ్వు స్థిరత్వంతో ఆ కోరికల్ని గనక నువ్వు అధిగమించినప్పుడు ఇంక నీకే బాధ ఉండదు. ఇంద్రియాణం హి చరతాం యన్మనోను విధీయతే తదస్య హరతి ప్రజ్ఞాం వాయుర్నావం ఇవాంభసి. సో మరి నీటిలో గనక ఒక పెద్ద నావ, షిప్ ఉన్నా కూడా అది పెద్ద బలమైన వాయువు వస్తే దానిని కూడా కొంచెం నెట్టివేయగలదు, ఈ పెద్ద నావను కూడా. అలాగే మనస్సు దాని మీద లగ్నమైనప్పుడు ఇక ఇంద్రియాల్లో ఒక్కటైనా సరే మనం గనక ఇంద్రియాల వైపు తిప్పాము అంటే మన మనస్సును, ఒక్క ఇంద్రియమైనా చాలు, ఒక్క ఇంద్రియం చాలు మనస్సుని బుద్ధిని కూడా హరించి వేయడానికి. మన యొక్క మనస్సును బుద్ధిని కూడా హరించి వేయగలంత బలం గలవి ఈ ఇంద్రియాలని భగవంతుడే చెప్తున్నారు. సో ఇంద్రియాలు నిశ్చయంగా ఈ మరి ఈ మనస్సును అనువిధీయతే, దాని మీద గనక లగ్నం చేసినప్పుడు ఇంద్రియాలు తదస్య హరతి, అవి హరించి వేస్తాయట బుద్ధిని. ప్రజ్ఞాం అంటే బుద్ధిని. ఎలా వాయువు గనక నావను ఇవ అంబసి, నీటిలో వాయువును ఈ నావను వాయువు ఏ విధంగా మరి హరించి వేస్తుందో, త్రోసి వేస్తుందో, అలా ఒక్క ఇంద్రియం మీద మనసు పెట్టినా చాలు, అది మనసును బుద్ధిని కూడా హరించి వేయగలదు అని చెప్పి చెప్తున్నారు. అంటే అది అంతటి బలమైంది అని ఇక్కడ ఇంద్రియాల యొక్క తత్వాన్ని చెప్తున్నారనమాట. తస్మాద్యస్య మహాబాహో నిగృహీతాని సర్వశః ఇంద్రియాణి ఇంద్రియార్థేభ్య తస్య ప్రజ్ఞా ప్రతిష్ఠిత. తస్మాత్ కాబట్టి, యస్య ఎవరైతే మహాబాహులు అర్జున నిగృహీతాని సర్వశ అన్నిటి నుంచి నిగ్రహించుకుంటారో, ఇంద్రియాలను ఇంద్రియాలన్నింటి నుంచి నిగ్రహించుకుంటారో, ఎవరైతే ఇంద్రియాలను ఇంద్రియార్థేభ్య ఇంద్రియాలన్నింటి నుండి నిగ్రహించగలుగుతారో, అంటే ఇంద్రియార్థాలు అంటే ఏం చెప్తాను, ఇంద్రియాలంటే కళ్ళు, ముక్కు, చెవి, నోరు, చర్మం, అవి ఊరికినే అవయవాలు మాత్రమే. వాటికి ఆ శబ్దరూప స్పర్శ రసగంధాలనే శక్తి లేకపోతే అవి చేసేదేమీ లేదు. సో మెయిన్ ప్రాబ్లం ఎక్కడుంది అంటే ఈ శబ్దరూప స్పర్శ రసగంధాలని మనకి తెలియజేసి తద్వారా కోరికను పెంచుతాయి ఇంద్రియాలు కదా. సో ఇంద్రియార్థాలు అంటే ఈ శబ్దరూప స్పర్శ రసగంధాల ద్వారా మనం
చూసే విషయాలు, వినే విషయాలు ఇవన్నీ మనల్ని ఏ విధంగా ఆకట్టుకుంటున్నాయి, లోబరుచుకుంటున్నాయి అని అర్థం. ఇంద్రియాలు చూపించే విషయాలు ఇంద్రియార్థాలు. సో ఇలా ఇంద్రియ విషయాల నుండి ఈ ఇంద్రియాలు నీ ఎవరైతే నిగ్రహించుకోగలుగుతారో తస్య అతను ప్రజ్ఞా ప్రతిష్ఠిత, అతని యొక్క ప్రజ్ఞ బుద్ధి ప్రతిష్ఠితం స్థిరంగా ఉంటుంది అని చెప్తున్నారు. సో ఇంద్రియాలను మరి ఎవరైతే ఇంద్రియార్థాల నుండి నిగ్రహించుకుంటారో అతడు నిజంగా స్థితప్రజ్ఞుడు. సో ఈ కనిపించే వినిపించే విషయాలన్నిటి నుంచి కూడా ఇంద్రియాలను మరల్చుకోగలిగిన వాడు, అంటే వినకుండా చెవులు మూసుకోడు, విన్నా కూడా అతను పట్టించుకోడు, అది చూడకుండా కళ్ళు మూసుకోడు, చూసినా కానీ టెంప్ట్ అవ్వడు, అది అర్థం అన్నమాట. ఇంద్రియార్థాల నుండి ఇంద్రియాలను నిగ్రహించుకున్నవాడు. చూసే వస్తువు అంటే కనిపించేవి వినిపించేవి అన్నిటి నుండి మన యొక్క ఇంద్రియాలను అవన్నీ కనిపిస్తున్నా వినిపిస్తున్నా కంట్రోల్లో ఉండగలిగిన వాడు స్థితప్రజ్ఞుడు. సో ఏదైనా టెంప్ట్ అయ్యే విషయం చూసిన, రుచి ఏదైనా ఇష్టమైనది కనిపించిందంటే కొంచెం తిని ఊరుకోకుండా మళ్ళీ మళ్ళీ తినాలనిపిస్తున్నా ఎవరైతే అలా టెంప్ట్ అవ్వకుండా ఉండగలుగుతారో అలా ఇలాంటివన్నీ ఎగ్జాంపుల్స్గా చెప్పుకోవచ్చు. అలాంటి వాడు స్థితప్రజ్ఞుడు. యా నిశా సర్వభూతానాం తస్యాం జాగర్తి సంయమి యస్యాం జాగ్రత్తి భూతాని సా నిశా పశ్యతే మునే. సో ఎవరైతే నిశ సర్వభూతానం అందరికీ రాత్రి అయినప్పుడు తస్యాం దానిలో జాగర్తి సంయమి ఆ టైంలో మెలుకుని ఉండేవాడు. యస్యాం అంటే ఎవరైతే జాగ్రత్త భూతాన్ని అన్ని జీవరాశులు, భూతాలంటే భూతాలు కాదు జీవరాశులు, అన్ని జీవాలు జాగ్రత్త నిద్రపోయేటప్పుడు మేల్కున్నప్పుడు అతనికి నిశ, అతనికి రాత్రి, అది రాత్రితో సమానం. అటువంటి వాడు ముని. అంటే ఓవరాల్గా మీనింగ్ ఏమిటంటే సకల జీవులకు ఏది రాత్రియో అది ఆత్మనిగ్రహం ఉన్న వాళ్ళకి, ఇలాంటి వాడికి మేల్కొనే సమయం. అలాగే అన్ని జీవులు మేల్కొనే సమయం ఇలాంటి వాడికి రాత్రి సమయం అని చెప్తున్నారు. దీని అర్థం ఏమిటి అంటే అందరికీ రాత్రి అయిన సమయం వీళ్ళకి పగలు మేలుకునే సమయం, అందరూ మేలుకునే సమయం వీళ్ళకి రాత్రి. అంటే అందరూనేమో ఈ ప్రాపంచిక వ్యామోహంలో ఉన్నప్పుడు అది వాళ్లకు రాత్రితో సమానం. రాత్రి అంటే ఇంకా వాళ్ళకి ఆ విషయం ఏం తెలియదు కదా, నైట్ టైం మనం నిద్రపోతే ఏం జరుగుతుందో మనకి తెలియదు. సో అలాంటి ప్రాపంచిక వ్యామోహాలు అందరికీ ఉన్నప్పుడు వీళ్ళ ప్రాపంచిక వ్యామోహాల విషయంలో వీళ్ళు ఏమాత్రం వాళ్ళకి ఇంట్రెస్ట్ కానీ జ్ఞానం నాలెడ్జ్ కానీ లేదు, అంటే వాళ్ళకి తెలియదు, అంటే దాని మీద ఆసక్తి అనేది వాళ్లకు లేదు. ఇక అందరూ నిద్రపోయే టైంలో వీళ్ళు మేలుకొని ఉంటున్నారంటే అందరికీ ఆధ్యాత్మికత తెలియని వాళ్ళ ఆధ్యాత్మిక విషయంలో చీకట్లో ఉంటే వీళ్ళకి ఆధ్యాత్మిక విషయంలో వెలుగున్నది. మెలుకొని ఉన్నారు అంటే వాళ్ళు జ్ఞానంలో వెలుగులో ఉన్నారు, ఆధ్యాత్మికతలో అని. సో అవిద్య విద్య అని కూడా అంటారు. ఆధ్యాత్మికతను తెలుసుకోవడమే జ్ఞానం కాబట్టి నిజమైన విద్య అంటే అది అని. అవిద్య అంటే ఈ ఆధ్యాత్మిక జ్ఞానం లేకపోవడం. సో అందరూ అవిద్యలో ఉన్నప్పుడు వీళ్ళకి ఆ విషయంలో ఈ భౌతిక తత్వంలో వీళ్ళు చీకట్లో ఉన్నారు, అంటే వీళ్ళకి దాని మీద ఇంట్రెస్ట్ లేదు. అందరూ ఆధ్యాత్మికతలో చీకట్లో ఉంటే వీళ్ళు ఆధ్యాత్మిక తత్వంలో వెలుగులో ఉన్నారు అని అర్థం అన్నమాట. సో అది ఇక్కడ రాత్రి చీకటి అంటే రాత్రినేమో మనం అజ్ఞానంతో పోల్చొచ్చు, భౌతిక తత్వం అని, అది అజ్ఞానం అని. పగలు అంటే ఇక్కడ జ్ఞానం అని, వెలుగు అని పోల్చుకోవచ్చు. సో ఈ జ్ఞానము వెలుగు మిగిలిన వాళ్ళకి ఆధ్యాత్మిక తత్వం అన్నమాట, అది పగలు. సో ఆధ్యాత్మిక తత్వం అందరికీ తెలియదు, వీళ్ళకి తెలుసు. భౌతిక తత్వం అందరికీ తెలుసు, మనందరికీ, అది వీళ్ళకి లేదు భౌతిక తత్వం. వీళ్ళెప్పుడు ఆధ్యాత్మిక తత్వంలోనే ఉంటారు. అది ఇక్కడ అందరూ మేల్కొనే సమయం వీళ్ళకి రాత్రి, అందరికీ రాత్రి అయిన సమయం వీళ్ళకి పగలు అన్నదానికి అర్థం అన్నమాట. సో ఇది
అంతర్ముఖుడైన ముని కర్మల విషయంలో మరి అతనికి రాత్రి అంటే ఈ భౌతిక కోరికలు తీర్చుకోవడం అనే ఇంట్రెస్ట్ లేదు కాబట్టి అది అతనికి రాత్రి లాంటిది. అలా అందరూనేమో ఆధ్యాత్మిక తత్వం వాళ్ళకి తెలియదు కాబట్టి అది వాళ్ళకి రాత్రి లాంటిది. ఈ మునికి ఆధ్యాత్మిక తత్వం తెలుసు కాబట్టి అది అతనికి పగలు వంటిది. అపూర్వమాణం అచలా ప్రతిష్టం సముద్రమాపా ప్రవిశంతి యద్వత్ తద్వత్ కామాయం ప్రవిశంతి సర్వే సశాంతిమాప్నోతి న కామకామి. సో ఎప్పుడు కూడా పూరింపబడుతూనే ఉంటుంది. ఎప్పుడు ఈ సముద్రం అనేది నిరంతరం నిండుతూనే ఉంటుంది. నదులు మరి అన్ని వైపుల నుంచి వచ్చి కలుస్తూ ఉంటాయి కదా సముద్రంలో. అయినా కూడా సముద్రం అలా ప్రవహిస్తూనే ఉంటుంది కదా. సో అలాగే కోరికలు ఎన్ని చెలరేగినా మనస్సులో వాటిని కామాలన్నీ లీనమయ్యి ఎవరైతే అణిచివేయగలుగుతారో ఈ కోరికల్ని వాళ్ళు శాంతిని పొందుతారు. ఈ భౌతిక సుఖాలకు బానిస అయిన వాడికి మోక్షం అనేది లేదు. సో తద్వత్ కామాయం ప్రవిశంతి సర్వే. అలాగే కామాలు కోరికలన్నీ ఎవరైతే వాళ్ళలో వచ్చినా కూడా ప్రవేశిస్తున్నా వాటన్నిటినీ కూడా ఎవరైతే మరి అణుచుకుంటారో వాళ్ళు సశాంతి మాప్నోతి, అతను శాంతిని పొందుతాడు. నకామకామి, అంతేగాని కామకామి అంటే కోరికలను తీర్చుకోవాలనుకునేవాడు కాదు శాంతిని పొందేది అని చెప్తున్నారు. అపూర్వమానం అచల ప్రతిష్ట. అపూర్వమానం ఎప్పుడూ నిండుతూనే ఉంటుంది. దేంతో అచల ప్రతిష్ట అయినా సరే స్థిరంగా ఉండేది. ఎప్పుడు నదులతో నిండుతున్న సముద్రమాప, ఈ సముద్రంలో ఈ జలాలు ఎప్పుడు నిండుతున్నా ఉన్నా కూడా స్థిరంగానే ఉంటుంది. అలాగే ప్రవిశంతి యద్వత్, ఎలా ప్రవేశిస్తూ ఉంటాయో అన్ని వైపుల నుంచి నీళ్లు ఈ సముద్రంలో అయినా ఎలా స్థిరంగా ఉంటుందో యద్వత్ అదే విధంగా కామ కోరికలన్నీ కూడా ఎవరైతే ప్రవేశించిన కోరికలన్నింటినీ మరి వాళ్ళు అణుచుకోగలుగుతారో మరి వాళ్ళు శాంతిం ఆప్నోతి, అతను శాంతిని పొందుతాడు. నా కామకామి, కామాలను తీర్చుకోవాలనుకునేవాడు కాదు, అతను శాంతిని పొందడు. సో సదా పూరింపబడుతున్న నిశ్చలంగా ఉండే సముద్రంలో ఎలా అయితే నదులు ప్రవేశిస్తున్నా కూడా నిశ్చలంగా ఎలా ఉంటుందో అలా తన కోరికలు ప్రవేశిస్తున్నా కూడా ఆ కోరికల ప్రవాహంతో కలత చెందని వాడు శాంతిని పొందగలడు. సో కోరిక అనేది ఇది బాగుంది అని అనిపించిన దాని గురించి కోరిక అణుచుకోగలిగాడు. అతను ఆ కోరికతో అశాంతిని పొందడం లేదు. అది కావాలి అనే థాట్ అతను అణిచేసుకోగలిగాడు. అంటే దాని పట్ల ఆసక్తి చూపలేదు. మనం ఎప్పుడైతే ఆసక్తి చూపి బాగుంది కొనుక్కుందాము అంతవరకు అతని థాట్స్ రావు. చూశాడు, బాగుంది అనుకున్నాడు, వదిలేశాడు అది. సో ఇలా నిరంతరం ప్రవేశిస్తున్న కలత చందని వాడే శాంతిని పొందగలడు. కోరికలను తీర్చుకోవాలని ప్రయత్నించేవాడు శాంతిని పొందలేడు. నా కామకామి. సో ఈ కోరికలు తీర్చుకోవాలి అనే ఉద్దేశంలో ఉన్నప్పుడు ఈ శాంతి అనేది ఉండదు. విహాయ కామాన్య సర్వాన్ పుమాంశ్చరతి నిస్పృహ నిర్మమో నిరహంకార సశాంతిం అధిగచ్చతి. సో విహాయ కోరికల్ని వదిలి ఎవరైతే సర్వాన్ పుమాం అంటే ఏ మనిషి అయితే అన్ని కోరికలను వదిలి చరతి ఉంటాడో, నిస్పృహ కోరికలనేవి తగ్గించుకుని లేకుండా, నిర్మము అంటే నాది అనే అటాచ్మెంట్ లేకుండా, నిరహంకార అహంకారం లేకుండా, సశాంతిం అతను శాంతిం అధిగచ్చతి శాంతిని పొందుతాడు. సో ఈ కోరికలను ఎవరైతే త్యజించి నిష్కాముడిగా ఉండగలుగుతారో, మరి నాది అనే అటాచ్మెంట్ లేకుండా అహంకారాన్ని అటాచ్మెంట్ని వదిలిన వాడే నిజమైన శాంతిని పొందగలుగును అని చెప్తున్నారు. సో ఏదైనా నాది, వాళ్ళు ఎందుకు తీసుకున్నారు, ఇది నేను చేయాల్సిన పని, వాళ్ళు చేశామని చెప్పుకుంటున్నారు, ఇవన్నీ ఎందుకు వస్తున్నాయి?
ఆ అటాచ్మెంట్ నేను అని, తర్వాత అహంకారం నేనే గొప్ప అనిపించుకోవాలని. సో ఇవన్నీ మనం పక్కన పెట్టగలిగినప్పుడు అలాంటివి ఏదైనా జరిగినా మనని ఏది బాధించదు, ఏ విషయంలోనూ మనం అలజడి పొందం. సో నిజమైన శాంతితో ఉండగలుగుతాం. కాబట్టి అటాచ్మెంట్లు, అహంకారాలు వదిలిన వాళ్ళు, కోరికలు అందరూ పొగడాలని, అందరితో గొప్ప అనిపించుకోవాలని, లేదా ఇంకేదో శారీరక సుఖాలు కావాలని, ఇలా అవి కొనుక్కోవాలి, కార్లు, పరుపులు, ఇంకే ఎయిర్ కండిషన్లు, ఇటువంటివన్నీ కావాలి కావాలి అనే కోరికతో ఉన్నప్పుడు మరి అవి లేవు అనుకున్నప్పుడు అశాంతి వస్తుంది. అవన్నీ ఏదున్నా తృప్తితో ఉన్నప్పుడు మనసు శాంతిగా ఉంటుంది. సో ఈ భోగాలు మనల్ని ప్రలోభ పెట్టినా మనం సెన్సిబుల్, మనం ఇటువంటి దృక్పథంతో ఉన్నట్లయితే మనకి ఏ కోరిక కూడా మనల్ని అలజడిలో పెట్టదు, బాధించదు. మన శాంతిలోనే ఉంటాం, ఎప్పుడు తృప్తితోనే ఉంటాము. ఏషా బ్రాహ్మీ స్థితి పార్థ నైనాం ప్రాప్య విముహ్యతి స్థిత్వా స్యాం అంతకాలేపి బ్రహ్మ నిర్వాణమృచ్చతి. ఇటువంటి బ్రాహ్మీ స్థితి, ఆధ్యాత్మిక స్థితి గొప్ప. మరి తృప్తిలో ఉండటమే యోగం, ఆ సమత్వమే యోగం అని చెప్పారు కదా. సో అటువంటి స్థితి పార్థ నైనా ది ప్రాప్యం, ఇది గనక దీనిని పొందిన తర్వాత విముఖ్యతి, ఇక కలత చెందడు. స్థిత్వాం, స్థితి నొందుతాడు. అంతకాలేపి, అతను అస్యాం, ఈ స్థితిలో ఆ చివర్లో కూడా, జీవితాంతంలో కూడా, అంత్యకాలంలో కూడా ఉంటూ బ్రహ్మ నిర్వాణం వృచ్చతి, పొందుతాడు. సో ఇటువంటి ఆధ్యాత్మిక ఇటువంటి తత్వంలోకి వచ్చిన వాడు, ఇక ఇలాంటి తత్వం వచ్చిన తర్వాత ఇక అతనికి ఎప్పుడూ మోహం అనేది ఉండదు. అతని తత్వంలో స్థిరపడిపోయిన తర్వాత ఇక అతనికి ఎప్పుడూ మోహం అనేది కలగదు. ఇలాంటి స్థితిలోనే మరణ సమయంలో కూడా స్థితుడై అతను మరి బ్రహ్మ నిర్వాణాన్ని పొందుతాడు, భగవంతుణ్ణి పొందుతాడు అని చెప్పి లాస్ట్ శ్లోకం అన్నమాట ఇది, సెకండ్ చాప్టర్లో. సో భగవంతుడు చక్కగా ప్రతిదీ స్టెప్ బై స్టెప్, మరి ఏమిటి మన వినాశనానికి కారణం, మరి ఏమిటి అంటే మరి చక్కగా ఇక్కడ చెప్పారు. కోరికలు అని చెప్పేసి విషయాల గురించి ఆలోచిస్తాం, అటాచ్మెంట్ పెంచుకుంటాం, దాంతో మనం అటాచ్మెంట్ కోరికతో కోపం వస్తే మరి ఇలా మోహంలో పడిపోతాము. మైండ్ విచక్షణ, స్మృతి పోతుంది. అంటే మైండ్ ఏం జరుగుతుందో వాడికే తెలియదు, కోపంలో వాడికి ఏం చేస్తున్నాడో తెలియదంట. అంటే ఏమిటి, స్మృతి పోయిందనమాట. అసలు ఈ చుట్టూ ఏం జరుగుతుందో కూడా గమనించనంత స్మృతి విభ్రమంలోకి వెళ్ళిపోయాడు, విచక్షణ పోయింది. అది పోయినప్పుడు బుద్ధే నాశనం. దాంతో ఏం చేస్తున్నాడో తెలియదు, పిచ్చి కోపంలో వాడు ఏం చేస్తున్నాడో వాడికే తెలియదు అంటారు కదా. సో స్మృతి భ్రంశాత్ బుద్ధినాశాత్ ప్రణశ్యతి, నా వాళ్లే నాశనం అవుతారు. సో ఎవరైనా అందుకని ఈ కోరికల వల్ల ఆ రకంగా మనం బుద్ధిని కూడా కోల్పోయిన వాళ్ళం అవుతాము. కాబట్టి భగవంతుడు ఏం చెప్పారు, ముందు కోరికలను అణుచుకోవాలి అంటే ఈ రాగద్వేషాల నుండి మనం బయటపడాలి అంటే అలా మన డ్యూటీస్ మనం చేస్తూ ఇంద్రియాలను కంట్రోల్ చేసుకోవాలి ఫస్ట్ అని చెప్పి భగవంతుడు ఇక్కడ చెప్పడం జరిగింది అనమాట. ముందు నువ్వు ఇంద్రియాలు కంట్రోల్ చేసుకున్నప్పుడు ఈ రాగద్వేషాల నుంచి బయటపడతారు. ఆ తర్వాత మరి భగవంతుడి యొక్క అనుగ్రహంతో మరి వాళ్ళు ఈ సంతృప్తిలో ఉన్న వాడికి ఇక బుద్ధి కూడా స్థిరమైపోతుంది. ఇలా మనం ఇంద్రియాలని కంట్రోల్ చేసుకున్నప్పుడు మన మైండ్కి వేవరింగ్ ఉండదు, నీ బుద్ధి స్థిరత్వం ఉంటుంది భగవద్ అనుగ్రహం వచ్చి. తద్వారా ఈ బుద్ధి స్థిరం ఉన్నవాడు ఎప్పుడు మరి అతను ఇక స్థిరంగా ఉన్న బుద్ధితో తృప్తిగా ఉంటాడు. అది లేనివాడు ఎప్పుడు కూడా మనశ్శాంతి వాడికి ఉండదు. మరి స్థిరమైన మనస్సు లేని వాడికి శాంతి ఎక్కడ ఉంటుంది, శాంతి లేకపోతే సుఖము ఉండదు అని చెప్పారు కదా. ఆ స్థిరత్వం లేనప్పుడు, అంటే స్థిరత్వమే నిశ్చలత్వమే సమత్వమే యోగం అని చెప్పారు. సో అంటే ఏ ప్రలోభం కలిగినా మనం నిశ్చలంగా చెక్కు చెదరకుండా, దానికి లోనవ్వకుండా ప్రలోభానికి కంట్రోల్డ్గా ఉండగలగడం. సో ఇంద్రియాలు ఎంత బలమైన, మళ్ళీ భగవంతుడే చెప్తున్నారు, ఆ కంట్రోలింగ్
కష్టమే. ఎందుకంటే మనం దాని మీద మైండ్ పెట్టామంటే ఒక్క ఇంద్రియం చాలు మనల్ని కంట్రోల్ లేకుండా చేయడానికి. ఏది నావను గనక బలమైన వాయువు ఎలా తోస్తుందో మన ఒక్క ఇంద్రియమైనా కంట్రోల్ తప్పేటట్లు చేయగలదు. కాబట్టి అన్ని ఇంద్రియాలను గూడా కంట్రోల్‌లో ఉంచుకో. కాబట్టి ఎవరైతే అన్ని ఇంద్రియాలను ఈ ఇంద్రియ విషయాల నుండి నిగ్రహించుకోగలుగుతారో వాడు మరి స్థితప్రజ్ఞుడు. అతని బుద్ధి స్థిరమైన బుద్ధి అని చెప్పారు. కాబట్టి ఇంద్రియ నిగ్రహణ మనకి ఈ కోరికల్ని కంట్రోల్ చేసుకునేది. అందుకే ఈ జ్ఞానం మరి ఈ ప్రాపంచిక విషయాల పట్ల ఇంట్రెస్ట్ ఉన్న వాడికి ఈ జ్ఞానం ఉండదు. ఈ జ్ఞానం ఉన్న వాడికి ప్రాపంచిక విషయాల మీద ఇంట్రెస్ట్ ఉండదు. అది అందరికీ రాత్రి అయిన సమయం ఇతనికి పగలు, అందరికీ పగలు సమయం ఇతనికి రాత్రి అంటే అందరికీ ప్రాపంచిక విషయాలు ఇంట్రెస్ట్ ఉన్నప్పుడు ఇతనికి ఆ విషయం మీద ఇంట్రెస్ట్ ఆసక్తి లేదు. అందరికీ ఆధ్యాత్మిక విషయం మీద ఆసక్తి లేదు, ఇతనికి ఆధ్యాత్మిక విషయం మీదే ఆసక్తి జ్ఞానము ఉన్నది అని దీని అర్థం అన్నమాట. సో వీళ్ళు ఎలా అయితే డిఫరెంట్గా ఉంటారో ఈ భౌతికత్వంలో ఉన్న వాళ్ళందరి నుండి అది చెప్తున్నారు జనరల్గా. సో అందరూనేమి ఇలా కోరికలు తీర్చుకునే పనిలో ఇంద్రియ వ్యామోహాలతో ఉంటే వాళ్ళకి ఈ భౌతిక ఇంద్రియ వ్యామోహాలు లేవు. అందరికీ ఆధ్యాత్మిక విషయంలో నాలెడ్జ్ 0 అయితే ఇతనికి ఆధ్యాత్మికత మీద ఈ కోరికల్ని కంట్రోల్ చేసుకుని ఆ తృప్తిలో ఉండడం అనే విషయం ఇతనికి తెలుసు. సో ఇది ఎలా ఉంటుంది అంటే సముద్రంలో నిరంతరం జలాలు వస్తున్నా కానీ అది అలాగే ప్రవహిస్తూనే ఉంటుంది కదా, నిండుతున్నా కూడా. అలాగే కోరికలన్నీ ఇంద్రియ విషయాలు అన్ని వైపుల నుంచి కనిపిస్తున్నా కూడా కోరికల్ని కోరిక కలిగించుకోకుండా అదుపు చేసుకున్నవాడు శాంతిని పొందుతాడు. మరి మనకి అన్ని వైపుల నుంచి ప్రలోభాలతో రకరకాల కోరికలు, ఒకటే అలజడి, మనశ్శాంతి లేకపోవడం, అది లేదు ఇది లేదు, ఎన్నో అసంతృప్తులు, అవన్నీ అతనికి ఉండవు. ఎప్పుడూ తృప్తిలోనే మనశ్శాంతితో ఉంటాడు. కానీ కోరికలు తీర్చుకోవాలని తాపత్రయపడే వాళ్ళకి ఎప్పుడూ మనశ్శాంతి ఉండదు అని భగవంతుడు క్లియర్గా చెప్తున్నారు. ఈ ఇంద్రియాలు ఏ రకంగా మనల్ని ప్రలోభ పెట్టి కోరికలకు గురి చేసి మనశ్శాంతి కరువయ్యేటట్లు చేస్తున్నాయి. కాబట్టి వాటిని కంట్రోల్ చేసుకో, చూపించిన ప్రలోభ పడకు, తృప్తిగా ఉండు, నువ్వు శాంతిలో ఉండు. అలా ఇంద్రియ భోగాలు కోరికల్ని ఎవరైతే ప్రక్కన పెట్టగలిగి నిష్కామత్వంతో ఉండగలుగుతారో, మమకారాన్ని, అటాచ్మెంట్ని, అహంకారాన్ని కూడా లేకుండా మరి వాళ్ళు నిజమైన శాంతిని పొందుతారు. ఈ కోరికలు ఉన్నప్పుడే మరి కామక్రోధ లోభ మోహ మద మాత్సర్యాలు అంటారు కదా, ఈ బ్యాడ్ క్వాలిటీస్, అహంకారం లేవనే బాధ, కోపం, అవతల వాళ్ళ మీద జలసీలు, ఇవన్నీ వస్తాయి. ఇది లేనప్పుడు మనం తృప్తిగానే ఉన్నప్పుడు ఇంకెందుకు మనకి అవతల వాళ్ళకు ఉంటే ఏముంది, ఉండకపోతే ఏముంది, మనకి లేదనే బాధ లేనప్పుడు ఏదైనా ఒకటే. సో మమకారం, ఈ అహంకారం వదిలిన వాడే నిజమైన శాంతిని పొందగలడు. ఎంత ధనం ఉన్నా ఎప్పుడూ ఏదో లేదనే అసంతృప్తి ఉంటే ఇంక సుఖమేముంది. ఇలాంటి వాడు ఎంత తక్కువ ధనం ఉన్నా తృప్తి ఉంటే అదే మరి అన్నిటినీ మించిన ఐశ్వర్యం. మనం ఎప్పుడు చెప్పుకునే ఎగ్జాంపుల్ ఏమిటి అంటే ధర్మరాజు. అందుకే అందరిలోకి ధనవంతుడు ఎవరంటే కోరికలు లేనివాడు అని చెప్తాడు ఆన్సర్. సో ఇలాంటి వాడు ఈ స్థితిలో ఏషా బ్రాహ్మీ స్థితి, ఇలాంటి గొప్ప ఆధ్యాత్మిక స్థితిలో ఉన్నవాడు పాట అతనికి మరి అతను ఎప్పుడు కూడా మోహన్ చంద్రుడు విముఖ్యతి, ఇక అతనికి ప్రాప్తం అవుతుంది. ఏది ఈ బ్రహ్మస్థితి, ఇటువంటి గొప్ప ఆధ్యాత్మిక స్థితి. అలాంటి స్థితిలో ఉంటూ చివరిలో కూడా ఇక అతను బ్రహ్మ నిర్మాణాన్ని పొందుతాడు. ఎప్పుడు ఇంకా మోహాన్ని, కలతని చెందడు. ఈ స్థితిలో సెట్ అయిన వాడు ఇక ఇలాగే ఉంటూ చివరిలో అతను బ్రహ్మ నిర్మాణాన్ని పొందుతాడు చెప్పారు. ఇది ఈ సెకండ్ చాప్టరు మొత్తం సారాంశాన్ని ఇలా క్లుప్తంగా చెప్పడం జరిగింది. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. అందరికీ ఈ క్లాస్కి వచ్చినందుకు ధన్యవాదాలు. మరి మిమ్మల్ని సిటీ వైజ్గా కొన్ని భక్తి వృక్ష గ్రూప్స్ ఉన్నాయి ప్రతి సిటీలోనూ. మీరు ఏ సిటీలో ఉంటే